사람인가? 쉿, 깨겠어. 사람 따위가 겁도 없이 우릴 불러냈다고? 심심했는데 잘 됐다. 요놈을 좀 골려줄까? 도깨비들이 김율을 빤히 쳐다보고 있어. 김율, 어서 일어나. 누구냐? 에헴, 당신이요. 겁도 없이 우리를 부른 게. 어디 한번 얼굴 좀 볼까? 뭐야? 겁에 잔뜩 질렸잖아? 아, 참, 김율, 정신 차려. 어서 방망이를 가져오란 말이야. 방망이. 정신을 차린 김율은 서둘러 방망이를 꺼내 들고 도깨비들을 향해 엄하게 호통을 쳤어. 이놈들아, 주인도 알아보지 못하는 게냐? 내가 너희들의 주인이다. 무기명 이하초는 수리수리 마하수리. 으아, 붉은 박달나무 방망이잖아. 무서워. 아휴, 주인님, 살려주십시오. 저희가 어떻게 해야 노여움을 푸시겠습니까? 말씀만 해주십시오. 춤을 추라면 춤을 출 것이고, 노래를 하라면 노래를 할 것이고. 요술을 부리라면 잠깐, 요술이라고? 네네, 요술이요, 요술. 우리는 진짜 대단한 요술을 지니고 있어요. 좋다. 무슨 요술을 지녔는지 말해보거라. 네, 말씀드리겠습니다. 나 첫째 도깨비. 나 첫째 도깨비. 어떤 사람이든 넘어뜨리지. 내가 요술을 부리면 꽈다당 넘어진다네. 거참 신기한 재주로다. 나나나 둘째 도깨비. 어떤 음식이든 모래가 되지. 내가 요술을 부리면 맛있는 고기도 맛있는 밥도 모래 덩어리. 이번엔 제 차례입니다. 나나나 셋째 도깨비. 금도 은도 똥이 되지요. 내가 요술을 부리면 황금도 뿌직, 보석도 뿌직, 똥덩어리. 친구들, 도깨비들의 요술이 정말 대단하지 않아? 김율은 도깨비들을 불러 모았어. 좋다, 도깨비들아. 너희들이 사람들을 위해 해줄 일이 있다. 네, 주인님. 자, 모여보거라. 내가 할 말이 뭐냐면 너희들이 저 밑에 마을에 내려가서 친구들, 김율은 도깨비들과 무슨 계획을 세우는 걸까? 자, 이제 출동하자. 이야, 신난다. 같이 가! 친구들, 우리도 어서 따라가 보자. 도깨비들은 최부잣집으로 몰려갔어. 때마침 마당을 지나는 최부자의 아내를 발견했지. 옳지. 저자가 최부자의 아내로구나. 나 첫째 도깨비가 본때를 보여주지. 아유, 무릎이야. 아유, 다리야. 아유, 아파라. 마당에 돌뿌리도 안 치우고 다들 뭐들 하는 게야. 어디 한번 일어나 보시지. 아유, 나 죽네. 아유, 무릎이야, 팔이야, 다리야. 아유, 누가 나 좀 일으켜다오. 아이고. 하인들이 최부자의 아내를 일으키려 했지만 도우려는 하인들도 꽈당 넘어지기만 했어. 자, 이제 내 차례군. 어디 보자. 맛있는 밥 냄새. 가난한 사람들에게 빼앗은 돈으로 진수성찬을 차려 먹는다 이거지. 둘째 도깨비는 살금살금 밥상 옆으로 갔어.
최부자의 딸이 쌀밥을 한가득 더 입으로 넣자 이때다. 누가 밥에 모래를 넣었느냐? 국도 모래국, 고기도 모래고기. 밥을 다시 해오거라, 어서! 100번 전번을 다시 해와봐라. 모래덩이만 씹게 될걸. 아무리 밥상을 다시 차려와도 모든 음식이 모래로 변했어. 자, 이제 최부자 놈을 혼내주러 가볼까? 셋째 도깨비야, 최부자가 제일 아끼는 게 무엇이지? 바로바로 금덩어리지. 친구들, 기억나지? 셋째 도깨비의 요술. 나 셋째 도깨비. 금도 은도 똥이 되지요. 내가 요술을 부리면 황금도 뿌지, 보석도 뿌지, 똥덩어리. 아니, 어디서 똥 냄새가 나는 거야? 대감님, 큰일 났습니다. 곳간의 쌀들이 모두 똥으로. 에? 똥? 이놈이 정신이 나갔나? 아유, 대감님, 쌀이 다 똥이 되었다니까요. 셋째 도깨비가 요술을 부리자 최부자 집의 모든 재물들이 똥으로 변해버렸어. 뭐야? 내 똥, 아니, 내 금덩어리. 내 금덩어리. 하루가 지나고 이틀이 지나 열흘이 지나도 저주는 매일같이 계속됐어. 아휴, 양반. 하루 종일 넘어지느라 몸이 성하질 않아요. 밥도 국도 매번 모래떡이니 아휴, 저희 딱 굶어 죽게 생겼어요. 아유, 또 넘어졌네. 여봐라, 나 좀 일으켜다오. 이때 갑자기 하늘에서 무시무시한 도깨비들의 목소리가 들려왔어. 내 이놈 최부자야. 약한 사람, 착한 사람, 가난한 사람 괴롭히며 잘도 살아왔겠다. 네 놈이 언제까지 호의호식할 줄 알았느냐? 못된 최부자야. 지난날 네 놈이 한 일은 용서받을 수 없지만 네가 괴롭혔던 사람들에게 진정으로 잘못을 빈다면 귀신 사냥꾼 김유리 이 저주를 풀어줄 것이다. 김유리라면? 아이고, 나는 망했네. 최부자는 그동안의 잘못을 후회하기 시작했어. 하지만 자신이 괴롭혔던 김율에게 도움을 청하려고 하니 앞이 캄캄했지. 그때 이 이야기를 몰래 듣고 있던 연희가 나섰어. 대감님, 저를 풀어주신다면 아버지도 대감님을 도울 것이에요. 제가 아버지께 간곡히 청해보겠습니다. 연희의 고운 마음씨에 크게 감동한 최부자는 연희를 귀한 가마에 태우고선 곧장 김유를 찾아갔지. 계시오. 아니, 이게 누구시오? 대감님 아니시오? 김율은 스치미를 뚝 떼고 최부자를 맞이했어. 네, 용서를 구하러 왔소이다. 아니, 지체 높으신 양반 나리가 저 같은 나무꾼에게 무슨 용서를 구하신다는 겁니까? 최부자는 자신의 집에 걸린 저주를 설명하고 그동안 자신이 저질렀던 나쁜 일들을 낱낱이 고백했어. 간곡히 부탁드리겠습니다. 이 저주만 풀어주신다면 사람들에게 빼앗은 돈을 모두 돌려주겠습니다. 부디 이 불쌍한 제보자를 가엾게 여겨주시오.
이때 김율이 그토록 그리워하던 연희 목소리가 들리는 게 아니겠어? 아버지! 아버지! 연희야, 연희야. 가여운 것, 얼마나 고생이 심했느냐. 아버지, 저는 괜찮아요. 저 못된 채부자가 얼마나 괴롭혔을런지. 아버지, 그만 최부자를 용서해 주시어요. 일이 뉘우치시는데 한 번 기회를 드려보아요. 아니, 연희야. 김율은 잠시 고민하더니 몰래 숨어있던 도깨비들에게 신호를 보냈어. 그리곤 방망이를 챙겨 최부자 집으로 향했지. 좋소. 대감, 앞장서시오. 김율과 연희가 다시 만나다니 정말 다행이야. 그나저나 친구들, 최부자 집의 저주는 과연 풀릴까? 아이고, 나 죽네. 아유, 나 죽네. 아이고, 무릎이야. 아이고, 다리야. 아이고, 발이야. 아유. 배고파 죽겠네. 세상에, 저주에 걸린 최부자 집은 눈 뜨고는 보기 힘들 지경이었어. 허허, 귀신들이 제대로 장난을 쳐놨구나. 자네, 나 좀 살려주시게. 내 아내는 종일 넘어지는 통에 무릎이고 발이고 성한 곳이 없고, 내 딸은 일주일째 밥 한 토를 못 넘기고 있네. 이제 당신들이 괴롭힌 사람들의 고통을 아시겠소? 예, 그럼요. 진심으로 뉘우치고 있습니다. 좋소. 그럼 내가 이 귀신들을 쫓아내드리지. 김율이 방망이를 꺼내들었어. 친구들, 우리 다 같이 김율을 응원하자. 네 이놈들아, 이것이 무엇인 줄 아느냐? 귀신 도깨비 잡는 방망이로다. 이제 장난은 그만. 쏙 물러가라. 김율이 나타났다. 김율이 나타났다. 무기명 이하초는 수리수리 마하수리. 무기명 이하초는 수리수리 마하수리. 김율은 마당에 서서 방망이를 붕 하고 휘둘렀어. 어머나. 아이고, 걷는다. 아이고, 살았네. 아이고, 살았어. 김율은 부엌으로 가서 방망이를 붕 2번 휘둘렀어. 향기로운 밥 냄새. 너무 맛있어. 대감님, 똥덩어리들이 금덩어리로 돌아왔습니다. 네 이놈 귀신 도깨비들아, 다시는 돌아오지 말거라. 무기명 이하초는 수리수리 마하수리. 도깨비 살려. 도깨비 살려. 자, 이제 저주는 풀렸어. 그러나 당신이 오늘의 약속을 잊고 또다시 남의 재물을 탐낸다면 이번엔 귀신 도깨비 3마리가 아니라 300마리가 찾아올 것이오. 그땐 나도 도울 수가 없어. 아이고, 감사합니다. 명심, 또 명심하겠습니다. 김율 만세. 김율 만세. 김율과 도깨비들의 작전 대성공! 친구들, 최부자는 어떻게 달라졌는지 들어볼래? 자, 어서 곳간문을 열어라. 활짝 열어라. 사람들을 위한 잔치도 준비하도록 하여라. 예, 대감님. 아유, 들었어? 최부자가 잔치를 연대. 거참, 어제는 쌀을 나눠주더니 귀신이 고칼 노릇이구먼. 아, 빨리 가자고. 음식 동나기 전에. 자,
자, 어서들 들어오세요. 들어오세요. 팍팍 드세요. 팍팍. 여기 고기 좀 더 내어 드려라. 그 다음은 어떻게 됐냐고? 우리가 설명하지. 사람들을 괴롭히는 악당들을 찾아가 도깨비들이 혼쭐을 내면 악당들은 잘못을 뉘우치며 싹싹 빌지. 그때 나 귀신 사냥꾼 김유리 짠 하고 나타나 방망이를 휘두르면 우리는 할래발떡 도망가고. 사람들을 괴롭혔던 못된 악당들은 나처럼 착한 사람으로 다시 태어나지. 마을 사람들은 김유를 두고 이렇게 불렀어. 반태산 귀신 사냥꾼. 반태산 귀신 사냥꾼 김율 만세! 김율